閣來看印度佮孟加拉禮拜暗的時陣是受著強烈風颱雷馬爾的損斷，透風閣落大雨，真濟厝攏予大水共淹去，上無有16個人死亡，幾若百萬人是無電通好用的。啊若這个巴基斯坦的南部是衝懸溫，這个溫度是有52度2，已經欲倚歷史的紀錄。孟加拉南部這个磚仔頭，這个歹歹歹的厝，佇經過強風大水雨了後，是規个洞洞海，四箍地仔變做規片海。নদীর ওই বাঁধ ভেঙে গেছে ভেঙে যেয়ে নদীতে সব পাকা ভেসে গেছে মানুষের ঘর দরজা বাড়ি ঘর বহুত লোকের বহুত ক্ষতি করতে হয়ে গেছে। 強烈氣旋雷馬爾禮拜暗時以每點鐘135公里的風速，是鑽過孟加拉南部的蒙格拉港和附近的印度西孟加拉邦薩格爾島。登陸了後，威力雖然轉弱，仝款是造成致命性的災情。孟加拉當局講，至少有15萬戶的民家厝倒去，抑是毀損，375萬人受著影響。佇印度的西孟加拉省，有超過2000支電火柱仔，予規个挽起來，路邊的樹仔嘛倒一堆。देखिए कुछ कुछ जगह पे जो है हमें मिल रहा है कि कुछ कुछ जगह पे ट्री अपरूटिंग हुआ है तो जहाँ जहाँ पे ट्री अपरूटिंग हुआ है वहाँ पे हम लोगों का कोलकाता म्यूनिसिपैलिटी का टीम, कोलकाता पुलिस का, डिजास्टर मैनेजमेंट का टीम वो आके काम कर रहा है। जल्द से जल्दी ये जो ट्रीज जो अपरूटेड हुआ है 規个正強的雷馬爾氣旋加起來是佇印孟兩國造成十幾个人無命，閣予幾百萬戶大停電。但是仝款佇南歐的巴基斯坦煞有熱湧，南部信德省的古印度河文明遺址摩亨約達羅，拜一的懸溫是起到攝氏52.2度，創今年以來上懸溫，嘛正倚54度的歷史紀錄。 گراهڪ اچن ئي ڪونه ٿا سائين ڌنڌا ڪاروبار صفا ٺپ لڳا پيا آهن چانهه جو هوٽل آهي سڄو سڄو ڏينهن ويٺا آهيون سائين گهڙي گهڙي وهنجون ٿا نلڪي ۾ پئون ٿا وري نڪرون ٿا الاهي سارو ٽيمپريچر سائين وهنجڻ سان ڪجهه نه ڪجهه فرق ٿئي ٿي باقي بجلي بجلي ڪانهي ڪا سائين. 不管是熱湧懸溫，抑是強烈氣旋造成強風大水雨，專家認為講，這極端天氣大多數攏是氣候變遷造成的，未來恐驚會誠捷出現。公視新聞張惠斌編譯。